హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సింధూస్ ప్లానెట్. ఫస్ట్ టైం మీరు మా వీడియోస్ చూస్తున్నట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. టుడే నేను మీకు చూపించబోయే రెసిపీ మనందరికీ ఎంతో ఇష్టమైన గోబీ మంచూరియా. చాలా పర్ఫెక్ట్గా సేమ్ టు సేమ్ రెస్టారెంట్ టేస్ట్లో చాలా బాగా కుదిరిందండి. ఇది ఎలా ప్రిపేర్ చేసుకోవాలో నేను మీకు ఇప్పుడు చూపిస్తాను. అంతకంటే ముందు ఇప్పటి వరకు మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయలేని వాళ్ళు ఉంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి. అలా క్లిక్ చేయటం ద్వారా నేను వీడియో పెట్టిన ప్రతిసారి మీకు నోటిఫికేషన్ వస్తుంది. ముందుగానే మీరు నా వీడియోని చూసేయచ్చు. ఇక్కడ నేను 1 బౌల్ కాలీఫ్లవర్ని క్లీన్ చేసి తీసుకున్నానండి. వీటిని మనం ఇప్పుడు ఉడికించుకోవాలి. ఇలా వేడి వేడి నీళ్ళు మరిగేటప్పుడు మనం ఈ కాలీఫ్లవర్ని వేసి లైట్గా సాల్ట్ కూడా వేసి ఒకసారి మిక్స్ చేసి ఇలా ఒక 2 మినిట్స్ పాటు మనం కుక్ చేసుకోవాలి. మరీ ఎక్కువసేపు కుక్ చేయకూడదండి. ఒక 1.5 to 2 మినిట్స్ పాటు మనం కుక్ చేసుకోవాలి. మరీ ఎక్కువసేపు కుక్ చేసినట్లయితే ఇవి మనకి మెత్తగా అయిపోయి మంచూరియాలో టేస్ట్గా ఉండవు. వీటిని మనం ఒక గిన్నెలో నార్మల్ వాటర్ యాడ్ చేసుకుని అందులోకి తీసుకోవాలి. ఇలా ఒక 30 to 20 సెకండ్స్ పాటు ఆ నార్మల్ వాటర్లో ఉంచి తర్వాత మనం వీటిని వేరొక బౌల్లో వాటర్ లేకుండా తీసుకోవాలి. ఇప్పుడు మనం ఇందులో 2 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్, 1 టేబుల్ స్పూన్ మైదా, సాల్ట్ రుచికి తగినంత, 1 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1 టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ వేసి వీటన్నిటికి కలిసేలా ఒకసారి కలుపుకోవాలి. ఒక 2 టేబుల్ స్పూన్స్ వరకు మనం మధ్యలో ఇలా వాటర్ని స్ప్రింకిల్ చేస్తూ కాలీఫ్లవర్ ముక్కలకి ఇవి బాగా కోట్ అయ్యేటట్టు మనం కలుపుకోవాలి. తర్వాత వీటిని మనం సైడ్కి పెట్టుకొని స్టవ్ మీద బాండి పెట్టి అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ని మనం యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత కాలీఫ్లవర్ ముక్కల్ని వేసి మనం డీప్ ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టి మనం ఫ్రై చేసుకోవాలండి. హై ఫ్లేమ్లో పెడితే పైన మనకి ఫ్రై అవుతుంది, బట్ లోపల అయితే అలానే పచ్చిగా ఉంటుంది, సరిగ్గా ఫ్రై అవ్వదు. మీడియం ఫ్లేమ్లో పెడితే మనకి పర్ఫెక్ట్ గా కుక్ అవుతాయి. చూసారా, ఇక్కడ మనకి గోల్డెన్ బ్రౌన్ కలర్ లో వచ్చాయి. ఈ విధంగా వచ్చిన తర్వాత మనం ఒక పీస్ ని తీసి ఒకసారి టెస్ట్ చేయండి. పైన కనుక క్రిస్పీగా వచ్చినట్లయితే మనకి ముక్క అనేది బాగా ఫ్రై అవ్వనట్టు. ఇలానే సేమ్ అన్ని ముక్కల్ని మనం ఇదే విధంగా ఫ్రై చేసుకుని వీటిని మనం సైడ్ కి పెట్టుకోవాలి. ఇప్పుడు మనం సాస్ ని ప్రిపేర్ చేసుకుందాం. సాస్ కోసం వేరొక ప్యాన్ ని స్టవ్ మీద పెట్టి 1.5 టేబుల్ స్పూన్ వరకు మనం ఆయిల్ యాడ్ చేసుకుని 1 టేబుల్ స్పూన్ సన్నగా తరిగిన గార్లిక్ అండ్ అలానే హాఫ్ టేబుల్ స్పూన్ జింజర్, ఒక పెద్ద గ్రీన్ చిల్లీని కట్ చేసి వేసుకొని ఒకసారి ఫ్రై చేసుకోవాలి. చిన్న గ్రీన్ చిల్లీస్ అయితే 2 వేసుకోండి, పెద్దదైతే 1 వేసుకుంటే సరిపోతుంది. ఇవి కొంచెం ఫ్రై అయిన తర్వాత మనం ఇందులో ఆనియన్ అండ్ అలానే క్యాప్సికమ్ ముక్కల్ని యాడ్ చేసుకోవాలి. ఇక్కడ ఆనియన్ క్యాప్సికమ్ ని ఇలా పెద్ద పెద్ద పీసెస్ కింద మనం కట్ చేసుకున్నట్లయితే మనకి మంచూరియాలోకి తినడానికి చాలా బాగుంటాయి. మనకి ఈ విధంగా ఒక 2 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. తరువాత మనం ఇందులో 1 టేబుల్ స్పూన్ టొమాటో కచప్, హాఫ్ టేబుల్ స్పూన్ షెజ్వాన్ సాస్, హాఫ్ టీ స్పూన్ సోయా సాస్, 2 టీ స్పూన్స్ గ్రీన్ చిల్లీ సాస్, హాఫ్ టీ స్పూన్ వెనిగర్ యాడ్ చేసి మనం ఒకసారి మిక్స్ చేసుకోవాలి. షెజ్వాన్ సాస్ కనుక మీ దగ్గర లేకపోతే ఏమీ పర్వాలేదండి, మీరు రెడ్ చిల్లీ సాస్ అయినా యాడ్ చేసుకోవచ్చు దాని ప్లేస్ లో. లేదు అంటే స్కిప్ చేయొచ్చు. 2 టీ స్పూన్స్ కార్న్ ఫ్లోర్ లో 3 టేబుల్ స్పూన్స్ వరకు మనం వాటర్ ని యాడ్ చేసుకుని ఒకసారి బాగా కలుపుకుని ఈ కార్న్ ఫ్లోర్ వాటర్ ని మనం సాస్ లో యాడ్ చేసుకోవాలి. సాస్ మీకు ఇంకా లూజ్ గా కావాలి అంటే 3 టీ స్పూన్స్ వరకు కార్న్ ఫ్లోర్ అండ్ అలానే 4 టేబుల్ స్పూన్స్ వరకు మీరు వాటర్ యాడ్ చేసుకున్నట్లయితే మనకి ఇంకా లూజ్ గా వస్తుంది సాస్. ఈ విధంగా మీరు సాస్ అనేది కొంచెం థిక్ అవ్వే వరకు మనం కలుపుకోవాలి. అది కొంచెం థిక్ అవ్విన తర్వాత మనం అందులో ఫ్రై చేసి పెట్టుకున్న కాలీఫ్లవర్ పీసెస్ ని వేసి సాస్ మొత్తం ముక్కలకు పట్టే విధంగా మీరు మిక్స్ చేసుకొని టాస్ చేసుకుంటూ ఉండాలి. సాస్ మొత్తం కాలీఫ్లవర్ పీసెస్కి పట్టేలా మీరు కోట్ చేసుకోవాలి. ఈ విధంగా టాస్ చేసుకున్న తర్వాత ఫైనల్గా మనం కొరియాండర్ లీవ్స్ని వేసి స్టవ్ ఆఫ్ చేసేయాలి. అంతే, మనందరికీ ఎంతో ఇష్టమైన గోబీ మంచూరియా పక్కా రెస్టారెంట్ టేస్ట్లో చాలా పర్ఫెక్ట్గా వచ్చింది. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో రిలేటివ్స్తో షేర్ చేసుకోండి. ఇటువంటి మరిన్ని న్యూ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి. తప్పకుండా మీరు కూడా ఈ రెసిపీని ట్రై చేసి నాకు ఇన్స్టాగ్రామ్లో ఎలా వచ్చిందో మెసేజ్ చేయండి. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయటం మాత్రం మర్చిపోకండి. అలా చేయటం ద్వారా నేను వీడియో పెట్టిన ప్రతిసారి మీకు నోటిఫికేషన్ వస్తుంది.
ముందుగానే మీరు నా వీడియోని చూడొచ్చు. మళ్ళీ మరొక న్యూ వీడియోతో నేను మీ ముందుకు వచ్చేస్తాను.